ލަޠާއިފުލް މަޢާރިފްގައި އިބްނު ރަޖަބުލް ޙަންބަލީ ބަޔާން ކުރައްވާފައިވޭ. ކެތްތެރިކަމުގައި ތިން ވައްތަރެއް ނުވަތަ ތިން ދަރަޖައެއް ވޭ. އޭގެ ތެރެއިން ފުރަތަމަ ދަރަޖަޔަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި އަމުރުފުޅުތަކަށް ކިޔަމަންގަތުމާ އެކަލާނގެއަށް އަޅުކަން ކުރުމުގައި ކެތްތެރިވުން. ދެވަނަ ދަރަޖަޔަކީ އެކަލާނގެ ނަހީކުރެއްވި ކަންތައްތަކުން ދުރުވުމުގައި ކެތްތެރިވުން. ތިންވަނަ ދަރަޖަޔަކީ އަޅުމެން ދުނިޔޭގެ ދިރިއުޅުމުގައި ބައްދަލުވާ ކަންތައްތަކަށް އެކަލާނގެ ޤަޟާ ޤަދަރަށް ކެތްތެރިވުން. އެއަށްފަހު އިބްނު ރަޖަބުލް ޙަންބަލީ ބަޔާން ކުރައްވާފައިވޭ. ރޯދައިގެ މަތީގައި ހުންނަ ރޯދަވެރިޔާ މި ތިން ދަރަޖައިގައި ކެތްތެރިކަން ތަޙައްމަލް ކުރޭ. އޭގެ ސަބަބުން އޭނާގެ ދަރަޖަ އުފުލިގެން ދެޔޭ. އޭނާ ރޯދައަށް ހުންނައިރު އެކަލާނގެ އަމުރު ކުރެއްވި ރޯދައިގެ މަތީގައި ދެމިހުރުމުގެ އިތުރަށް އެހެނިހެން ބައިވަރު އަޅުކަންތަކުގައި ޝާމިލްވެ އުޅެޔޭ. ހަމަ އެއާއެކު، ރޯދައިގެ މަތީގައި ހުންނައިރު އެކަލާނގެ އޭނާއަށް އެހެން ދުވަސްތަކުގައި ޙަލާލް ކުރައްވާފައިވާ ކެއުން ބުއިމާ އަދި އެހެނިހެން ވެސް ޝަހުވަތްތަކުން ދުރުވެ، އެކަންކަމުން މަޙްރޫމްވޭ. އަދި އެކަމަށް ކެތްތެރިވޭ. އަދި ހަމަ އެއާއެކު، ރޯދައަށް ހުންނައިރު އޭނާ އުފުލާ ބުރަޔާ ބަނޑުހައިހޫނުކަމާ ކަރުހިއްކުމަށް އޭނާ ކެތްތެރިވޭ. މީ ރޯދަ ނުވަތަ ރޯދަ މަސް ކެތްތެރިކަމުގެ މޫސުމަށް ވާ ސަބަބު. އެހެންކަމުން، މި ކެތްތެރިކަމުގެ މޫސުމުގެ ދަރުމަޔާ ސަވާބު އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ އަދާކުރުމަށް އަޅުމެން ޢަޒުމް ކަނޑައަޅަމާ ހިންގަވާ.